Hello， 大家好，我是多多啊。而家就喺尖沙咀 K 十一庙 CB 一层嘅一间越南餐厅入面，佢就有少少似快餐店嘅形式，要喺侧边点餐先嘅。而我就拣咗火车头越南河，即系杂锦河粉咁解。唔知系咪因为位置太隐蔽咧，所以好少见到人入嚟食嘢噶。而我其实就睇中咗呢一个卡座嘅。哇，有四塊好似午餐肉咁厚嘅炸肉，大量洋葱，跟住有好多肥牛。哇，仲八塊，跟住有啲牛丸，然之後仲有當面。好大，好爽口。有啲似食豬肉。牛肉几淋嘅，但系食落去个牛味就唔系话好出。牛丸我就几中意，佢入面有少少爆汁嘅感觉，但系因为有少少酥啦，所以个味就唔系话好吸引我啫。个汤对我嚟讲就比较清淡少少啦。之后就嚟咗喺旺角嘅呢一间排晒长龙嘅粤法。点咗佢个招牌牛柳牛丸粉，有牛柳条啦，牛丸系切咗一半嘅，跟住就啲切到又系火粉，仲有啲香料，另外佢就配埋嘅鬼拉辣椒咧，同埋青柠。听闻咧就系要咁样浸嘅喎，个油炸鬼。其实汤底对我嚟讲都系比较淡身啲，唔够野味嘅。呢个牛嘅肉质够腍啦，而且亦都好有牛味，所以我几中意噶。这个牛丸和上一间一样，都是吃下去很多肉汁的，不过这个呢就没有酥味，而且个牛味都挺浓，这个我就挺喜欢吃了。还有个面我都觉得挺滑的。好滑，冰咖啡是这里的。很浓，好像吃咖啡。其实都几似啲韩式烧肉嘅食法，攞个生菜包住个春卷咁食嘅。你不要去外面爬上去享用，其实在室内都有一些保护的措施。它的基本原理就是，今年几中意攞啲生菜包住啲嘢食，个春卷几好。但是里面个人觉得腌酱冇乜味啊，就咁食好食啲。呢个系特色炸肉拼盘，先食呢个，再食呢个，再食牛。老板建议是腌辣椒酱再加薄荷叶一起吃的。不过我都是喜欢原汁原味，即是不点酱地吃多一点。原汁原味暂时吃到第二块，喜欢吃第一块。第二块其实有点像贡丸味，还有啲黑椒味，啲好似圆骨，本身都辣辣地嘅个餐，食入有啲黑椒粒喺度，跟住呢个就系牛肉。呢个牛我就觉得一般嘅，基本上真系第一块系最好食噶啦。呢个金桔冰茶就唔系我杯茶啦，但系佢个味真系好特别嘅，前面就系一种。
甜的柠檬茶味，但后面就会有一种很特别的味冲上来的，大家知不知道是什么味呢？可以告诉我。总括来讲，两间的价钱都差不多，但我就觉得第二间好吃过第一间。不过第二间我就排了成半个钟，大家就看看值不值得排队啦。咁今日多多嘅分享就嚟到呢度啦。如果大家鍾意多多嘅影片，欢迎订阅、按赞同埋分享啦。希望大家以后多多支持多多，多谢。